ना कुछ मुड़ा हां हैकर साला हेलो भाई फैन पड़ा हेलो भाई हेलो देखो मैच में ये पड़ा है हैकर हैकर बेर होली क्या देख रहा है जो साला लग रहा है करेगी ना मैं करेगी वो डाक दियो था ना देख ना गेम टा देख बाली थाम ना देख बोल गेम देख बहन की जरा यार ओ तो मैं हैक लगा दूं मैं ना आइस हैक लगा दो जो ले चल थाम ना यार एक अर्जी एक शॉट दे राज रे हां दादा এই ঘরে কি ओदा मैं हैक लगा दूं मैं हैक लगा दूं ভিডিও অন করছিস হ্যাঁ টেকনোলজি ও ঠিক আছে কিরে হ্যাক আয় দেখি আমি করে প্রথমে এই ডাউট করলো ড্যামেজ লাগছে ওটা আমাকে কিভাবে মারলো আমি যেভাবে মারছি আমাকে করে এটা ড্র্যাগ মারতেছিল না ড্র্যাগ মারতেছিল আরে আবার থাম এদিকে দেখ না হ্যাকার খেলা দেখ না একবার সেই লাগবে খেলাটা দেখতে এই বন্ধ শেষ ধাতরাচ্ছে একদম হ্যাঁ মোড় দিচ্ছে মহলটা আবার পুরো বাচ্চা এখন বাচ্চা মানে হ্যাকার দিয়ে করে দিছে আরে হ্যাকারে খেলা দেখ না ভাই সেই লাগে আমাকে इधर हम केटी दिलाम गेम दी अरे खाना নেক্সট দিছ मार दिलो हैकर ভিডিও কিরে